একবারে ছোট না। তে? না, না। তে? আছে। দেখি, দেখি। 4 নম্বর একটা। আমার উস্তাদে কিতা দেয়? ভাতিজা মাততো না। গান হুনি। তুই আছে গান হুনি যাইমুগি দুই একটা। এরে বানা। কাজ কিতা করো? হ্যাঁ? বেকার। আমি? না বেটা, দোকান আছে। রামনগর। বেকার না, বর্তমানে 15-20 দিন ধরি যাই না দোকানো। এমনিতেই আর গিরস্তি করলাম, খেতো কাম করি সকাল উঠিয়া। খেত করছি ফিরা, নষ্ট হইয়া। দেখাই মনে সকালে তো রাত আসুন না নি। জায়গা। সকালে তোমার যাইবি কি বাবা জি? বিয়াত। বেটা ঘুমাইতে বেটা সকালে উঠে যাইবা, আস্তা রাইতে যাইবা, কয় নৌকা। আমার অভ্যাস হইবো, আমি দুইটা রাত ঘুমাই, দুইটা তো মুখের অবস্থা দেখো না, বুঝে বুঝে না। আর নৌকা যাইবা না, প্রথম অবস্থায় যে সময় যাইবা, নৌকা তুলবায়। এই সময় কিতা করবা জানো নি? স্নান টান করবায় না। এই সময় ধরো ইলাখান আছে না ভাই, শার্ট প্যান্ট আছে না, তে বিয়াত গিয়া ফিনবায়। ইদি একটা ব্যাগ লইবায়। আমি তুমারে শিখাই দেই, নৌকার বিয়ার কিরকম। তে ব্যাগ লইবায়। লইয়া বাবা ইলাখান বাজায় ব্যাগে তুমি নৌকা তুলি দিবায়। বুঝছো? আর বিকাল 4টার সময় নৌকার মাঝে স্নান করবো দেখো সবে। এই সময় ফিনবো সবে কাপড় চোপড়, নতুন কাপড় চোপড়। তুমি যদি, ও, তুমি যদি সময় সকালেও ফিন্দিলাও, তে তুমার কাপড় চোপড় ময়লা অই যিবো থাকতে থাকতে। আর এই সময় তার আগে 4টার সময় গিয়া কাপড় ফিনবো। কারণ তারা যে সময় বিয়া বাড়ির কান্দাত যাইবো গি, এই সময় সবে নৌকার সিস্টেম কিন্তু লেখা। এই সময় সবে স্নান কইরা, সবে কিতা ফিনবো, কাপড় চোপড় ফিনবো। তে তুমিও ইলাখান যাইবায় গি, ইলাখান গিয়া উঠি যাইবায় নৌকাত। আর তো তুমার কাপড় চোপড় একটা কিতা আছে না, শপিং ব্যাগ? হ্যাঁ, স্কুল, মানে, ইয়ে ব্যাগ আছে। School bag. হ্যাঁ। ওই স্কুল ব্যাগো ঢুকাই রাখিলবায় কাপড় চোপড়। রেডি নতুন। আর এটি রাখিয়া বাদে এখানে গিয়া বিয়া বাড়ির সামনে গিয়া দেখো সবেউ তেল সাবান লইও যায় এরা। তুমারটা নেওয়া লাগতো না, এরা কি আছে? এরা থেকে আওলাদ লইব। ও, আওলাদ লইলিবায়, সুমন ইতা দেখবায়, সজীব ইতাতে যাইবো, ইতা দেখবায় এমনি স্নান করে। তো তুমি তার লগে স্নান কইরা, এরপরে তুমি তুমার কাপড় চোপড় ফিন্দিয়া। নৌকার মাঝে স্নান করে? ও, নৌকার মাঝে স্নান করবায়। সমস্যা নাই, গামছা উমছা দিব, দেখবায় না সবে। স্নান কইরা, তুমি যদি 10 মিনিট, কিংবা যদি একটা বাট্টি প্যান্ট থাকে, বাট্টি প্যান্টটা বাতাসে 10 মিনিটে শুকাই লিব। তুমি তুমার ব্যাগো ঢুকাই যাবা। শুনো না, কিন্তু সবার আগে যদি কাপড় চোপড় ফিনতো, ইলাখান কাকার সময় প্রথম আইছি, আগে কাপড় চোপড় ফিনতে গিয়া নৌকা তুলি দিতাম। আর তারা বাদে, তারা দেখতাম কেউ ফিনতো বাট্টি প্যান্ট, কেউ ফিনতো তারা রাইত ফিনতে ইতা। আমি কই, এরা ইলাখান কিলাখান যাইব? বাদে দেখি ঠিক 1 ঘন্টা আগে এরা স্নান টান করিয়া ফ্রেশ হয়ে গেছে। ফ্রেশ হয়ে গেছে। আর নৌকাত ঘুমানিও যায়, 6 ঘন্টা, 8 ঘন্টা তুমি কত বইবায়? হয়, হয়। বাক্কা দূর তো। ও, 8 ঘন্টা লাগবো, 6 ঘন্টা লাগবো নৌকায়। তুমি কত বিল উবাইবায়, কত বিল বইবায়। আস্তা দেখবা যে আস্তারে পূজা করি না, যেখানে গিয়া বইছে মোবাইল টিপাইতে ঘুমাইছে, তুমি ঘুমাই গেলা। রাইতে তো সন্ধ্যা হয়ে যাবে। সন্ধ্যা হয়ে যাবে। তে বুঝছো না, আস্তার দিন যদি থাকো তুমি নৌকাত, তো সন্ধ্যা পর্যন্ত। কাপড় দিতে এমনি সব ময়লা। কয়েকদিন আগে একটা বিয়াতে গেছে বাগগাঁও থাকি। শুভ গেছিল আমার লগে। শুভ? বাক্কা দূরে গেছিলাম, প্রায় ঢাকার ধরো। এটা নৌকা দি কিতা হয়, নৌকা দি। ও, আমরা তো ইলানো গেছিলাম, আমরা বাট্টি প্যান্ট ফিন্দা, আমরা বুঝো না। হেরে আনছিলাম, আমি জীবনে নৌকা দি গেছি না, হেরে লই আইছি, আইয়া কইছে, "আয়, যাই।" আমি একবার গেছি খালি নৌকা দি, তাও বেশি দূর না, ধরো 2-3 ঘন্টার রাস্তা। আর হেরে লই আইছি, বাদে হে কয় কাপড় চোপড় ফিন্দিলে, আমি কই না। এরা দেখিস কিতা করে। বাদে আর আমি বাট্টি প্যান্ট ফিন্দাও আস্তার সময় আসলাম। বাদে যে সময় 4টা হইছে, দেখি একটু বাদে ঠান্ডা লাগি যাব। ঠান্ডা লাগে, স্নান করছি ওই সময়। এই সময় স্নান করছি, স্নান কইরাও ও তা কাপড় চোপড়, ময়লা কাপড় চোপড়ও আছিল। যেটা ফিন্দা গেছি। একটু বাদে যে সময় কইছে, আর জামাই নাও বিরাইলিব বা বিরাইলিব। 1 ঘন্টা আগেও কইলা, জামাই নাও বিরাইলিব। এই সময় দেখি সবে দুমসা কাপড় চোপড় ফিন্দা শুরু করে। ও, এই সময় আমি গিয়া কাপড় চোপড় ফিন্দা শুরু করছি। তো আমি প্রথম জানলাম যে তারা নৌকা মাঝে পরে স্নান করে। ও দিক এরাও গিয়া ইলান উঠি দিব। কেউ কাপড় চোপড় এখানে চেঞ্জ করতে পারে। খালি ফুড়িরাইন্তে মনে হয় কাপড় চোপড় চেঞ্জ করতে পারে। আর ফুয়াইন যারা, বেটাইন যারা, এরা কাপড় চোপড় চেঞ্জ করতে পারে। এরা ইলাখান গিয়া উঠি দিব। আর যারা কাপড় চোপড়, এরা বেগো বলে লই যাইব। আর কতদিন বাদে স্নান টান কইরা এক বাদে ফিরবো, ফ্রেশ হইয়া। তোমার বুদ্ধি কে দিলাম, নাইলে তো তুমি যাইবা গিয়া কালকে রেডি হইয়া। ও তো। আমি আইতাছি না, আমার ডিউটি ইদানিং নাই। চাইনিজের লগে, চাইনিজ গেছে কি? কোন করো? চাইনা প্রজেক্ট তো। হ্যাঁ? চাইনিজের লগে, চাইনা প্রজেক্ট তো। কত, কোন সময় যাও, কোন সময় আও? সকাল 5টার সময় যাই, ও 6টা থেকে ডিউটি আরম্ভ হয়, 6টা থেকে, 6:30 থেকে 11:30। তারপরে লাঞ্চ দেয় 2 ঘন্টা, 2 ঘন্টা পরে আবার 1:30 থেকে 5টা। 9 ঘন্টা ডিউটি। বেতন কত পাও? 600 টাকা করে। হ্যাঁ? 700 টাকা হাজিরা, 600 টাকার উপরে উঠে যায়। মানে 700 ঘন্টা হিসাব। 1 ঘন্টা দেয় 700 টাকা করে। তো 9 ঘন্টা হইলে 600 টাকার উপরে উঠে যায়। এই মাসে বেশি ডিউটি হয়েছে না, পাঁচটা না ছয়টা মনে হয়েছে, পাঁচটা না ছয়টা। চাইনিজ সব গেছে কি, নতুন চাইনিজ আইব। তাহলে কাজ বন্ধ। আমার তো কাজ ওই চাইনিজের লগে। আমার কাজ বন্ধ। হৃদয় কিতা করে? হৃদয় তো বেকার। ফ্রি ফায়ার খেলে। তুমি খেলো? আমি আমার গার্লফ্রেন্ডও সময় দেওয়ার টাইম পাই না, যে ও খেলতাম। ভালো লাগে না। ফ্রি ফায়ার তার মুড লাগে, ভালো লাগে। এইটা আস্তা দিন গেলে মার মারও সঞ্জয়, সঞ্জয়, লিমন, রিদু, তানভীর, প্লাবন, শাম্বা, ইতা ফ্রি ফায়ার হইলে প্রতি করে। তমাল, আস্তা দিন আছে খালি ফ্রি ফায়ার। ও ডিউটি থাকলে ডিউটি যাই, ওরা আইয়া মোবাইল লইয়া বলে, টাইম গেছে, 12টা, 2টা, 3টা বাজে। তন্ময় আয়নি? তন্ময় সিলেট থেকে আয়। আয়, আয়। ফোন দে আমারে। আমিও তো সিলেট। তুমিও সিলেট? আমার কলেজ বন্ধ হইতে লাগে, কলেজ খুললি বন্ধ। ডাইলে কিতা করে, ডাইলে? তার দেব, সুদীপ, এই সুদীপ। এবারে চিনোস। তোর কাকা লাগে। আমি তার মাঝে নাই। হ্যাঁ? কথা আমার দুটার লাগে। কে কয়? আমরা গ্রামের দৃশ্য হইলো কতিল বাদেউ ভালা লাগে। ও দেখো, কতিল বাদেউ। এটা আমরা গাঁও সিস্টেম। বাংলা গান শুরু হইতে মনে যায়। আমার বাংলা গান শুরু হইতে। না, আমি বাজাইবো তো বিল। বাদে শেষ রাত কেরার মধ্যে আইবো কি কিতা করতো? বাংলা গান লাগাও। টাইম দিয়ে দিবো। বিয়াত নেই, তোর ইতা বিয়াত নেই। তোকে দিতে নেই, ড্রাম সেট। নে না, এটা গাও দিয়ে বলে। ঠিক আছে, ড্রাম সেট আমি চলে গেছি। গাড়ি তো চলে, এখন তো লাগে না। আমার কাকা বিয়ার সময় একটা ইয়ে পাই না, ব্যান্ড পার্টি পাই না তো ভাইয়া। পরে যে কষ্টে মিলাইছি পাক্কা দূর থেকে। বলছে, "এক রাইতের লাগি আইতে পারবো।" আচ্ছা, বলছে, "এক রাইতের লাগি আইও।" কিতা বলছে, "আয়নাতে।" বাদে এক রাইতের লাগি 6500 টাকা। বিয়ার সময়। খালি রাত্রে। সন্ধ্যার সময় আইছে, রাত্রে বাদে সকালে গেছি কি। 6500 টাকা দেওয়া হচ্ছে। নাই তো একবারে। এরা এক রাইতের লাগি আইতে পারবো। ইওর বিয়া আছে, জামাই বিয়া আছে, তাহলে ওই আইতে পারবো। জামাই না, ওই কন্যার বিয়া আছে। এরা দুইজন সবাই চালাই আইছে আর বাকি আইছে। ওরা দিরাই থেকে band party manage করে আইছে। ও ভাই, ও ভাই, দিয়া আউতে।